దేశ చరిత్రలోనే వినూత్నంగా తొలిసారిగా ఎవరైతే కష్టపడి పనిచేస్తున్నారో ఆలయ ఆస్తుల పరిరక్షణ, నిత్యదీప నైవేద్యాలు పెట్టడం ఇలాంటి వాటిని గుర్తించి అవార్డులు ఇచ్చే కార్యక్రమం. దీంతోపాటు ఈ కాకినాడ ధార్మిక భవన్ ఏర్పడి 60 సంవత్సరాలు పూర్తి చేసుకున్న సందర్భంగా ఆర్జేసీ రమేష్ మన సురేష్ బాబు గారు కానీ, డిప్యూటీ కమిషనర్ విజయరాజు గారు కానీ ప్రత్యేక శ్రద్ధ తీసుకుని కార్యక్రమాన్ని నిర్వహించారు. గతంలో అధికారులు చెప్పినట్టుగా జిల్లా స్థాయిలో ఇచ్చే అవార్డులకి చాలామంది అసంతృప్తి ఉన్నారు. అది లేకుండా ప్రత్యేకంగా దేవాదాయ శాఖ తరఫున తీసుకున్నారు. ఆర్జేసీ సురేష్ బాబు గారిని వివరాలు తెలుస్తున్నారు. దేవాదాయ శాఖ చరిత్రలో రికార్డు సరికారు. ఇది నాకు తెలిసి నేను ఈ డిపార్ట్మెంట్లోకి వచ్చి కూడా 31 ఇయర్స్ అయింది. ఇది ఫస్ట్ టైం మనకు ఇక్కడ మనకు ఎండోమెంట్స్ డిపార్ట్మెంట్ తరఫున డైరీ అనేది క్రియేట్ చేసి ఏర్పాటు చేయడం అనేది ఒక కొత్త నాంది పలికినట్టు. ఆ కీర్తి అంతా కూడా మన డీసీ విజయరాజు గారికి వర్తిస్తుంది. ఎందుకంటే ప్రతి ఒక్క ఎంప్లాయీకి రూల్స్, రెగ్యులేషన్స్, అదేవిధంగా ప్రతి ఒక్కళ్ళు కూడా నడుచుకునే విధానాన్ని, అక్కడ టెంపుల్స్లో పనిచేసే విధానాన్ని కూడా తెలియపరిచేసే విధంగా మన జీవోల్లో అన్ని కూడా ఈ డైరీలో పొందుపరిచి వారందరికీ కూడా ప్రతి ఒక్కళ్ళు కూడా గవర్నమెంట్ ఇచ్చే జీవోలు చేరచ్చు, చేరకపోవచ్చు. కాబట్టి ప్రతి ఒక్క ఈవోని పిలిచి ఈరోజు దీనిలో నడుచుకోకపోతే నీ మీద యాక్షన్ తీసుకుంటాం అనే విధంగా ఒక హెచ్చరిక, అదేవిధంగా వారి యొక్క సర్వీస్ని గుర్తిస్తూ ఈరోజు ప్రభుత్వం వారు ప్రతి జిల్లాలో కూడా కలెక్టర్ గారు మనకు జిల్లాలో ఉండే ఈవోలకి కానీ స్టాఫ్కి కానీ ఒకరికో ఇద్దరికో ఈ పురస్కారాలు అందజేయడం జరుగుతుంది. అలా కాకుండా జిల్లాలో ఉన్న ప్రతి ఎంప్లాయీకి కూడా ఈ దేవాదాయ తరపున ఈ గణతంత్ర దినోత్సవం సందర్భంగా, అదేవిధంగా మన డీసీ ఆఫీస్ ఏర్పడి ఇక్కడ కాకినాడలో 60 సంవత్సరాలు పూర్తి చేసుకున్న సందర్భంగా ఇక్కడ మనం అందరికీ పురస్కారాలు, అదేవిధంగా డైరీ కూడా ఏర్పాటు చేయడం జరిగింది. అంటే సార్ ఇక్కడ ఒకటి ఉంది సార్, ఏసీ గారు 1 జిల్లా, డీసీ గారు 3 జిల్లాలు, మీరు 6 జిల్లాలు అయినప్పటికీ ముగ్గురు త్రిమూర్తుల్లో కలిసి పనిచేస్తున్నారు కాబట్టి మంచి ఫలితాలు జిల్లాలో చూడగలుగుతారు. అట్లాగే ఉండాలి. ఎందుకంటే అందులో మాకు తెలిసి ఈ మధ్యకాలంలో సమస్యలు ఎక్కడా లేవు. ఎక్కడికక్కడ మా డీసీ గారు కావచ్చు, ఏసీ గారు కావచ్చు, మేము కావచ్చు, ఈవోలు కావచ్చు, అందరూ కూడా సమిష్టి కృషితో పనిచేస్తున్నారు. వీళ్ళు అనేది కాకుండా ప్రతి ఒక్కరు కూడా అంకిత భావంతో దేవాదాయ శాఖలో పనిచేస్తున్నారు. వారందరికీ కూడా మంచి పేరు ప్రఖ్యాతులు వస్తాయని కూడా భావిస్తూ మాకు ఈ అవకాశాన్ని కల్పించిన మా కమిషనర్ గారికి, మినిస్టర్ గారికి, సెక్రటరీ గారికి, జగన్మోహన్ రెడ్డి గారికి, సీఎం గారికి వీరందరికీ కూడా ప్రత్యేకించి ధన్యవాదాలు తెలుపుకుంటున్నాను. అలాగే ఈ 3 జిల్లాల్లో ఏర్పడి 60 సంవత్సరాలు పూర్తయిన సందర్భం వినూత్న రీతిలో దేవాదాయ శాఖలో పనిచేసే ప్రతి ఉద్యోగి కూడా దేవాదాయ శాఖ నిబంధనలు తెలియాలి, రేపు పొద్దున్న ఆస్తులు అన్యాగ్రంథం మీద ఎలాంటి చర్యలు తీసుకోవాలి, ఎలా ప్రొసీడ్ అవ్వాలి తదితర వివరాలతో ఒక దేవాదాయ శాఖ దిక్సూచిని ఆవిష్కరించడం జరిగింది. ఇది పూర్తిగా డీసీ విజయరాజు గారికే ఈ ఘనదగ్ధతను ఆర్జేసీ గారు కూడా చెప్పారు. విజయరాజు గారితో మాట్లాడతారు. అందరికీ నమస్కారం అండి. 73వ రిపబ్లిక్ డే శుభాకాంక్షలు అండి. కాకినాడ డివిజన్ ఆంధ్రప్రదేశ్ దేవాదాయ శాఖలో ఒక ప్రత్యేకమైన విధి విధానాలను కలిగి అనేకమైన ఆస్తిపాస్తులు, భూములు కలిగిన ఒక ప్రత్యేకమైన డివిజన్. ఈ డివిజన్లో మా ప్రాంతీయ సంయుక్త కమిషనర్ సురేష్ గారు, అలాగే రాజమండ్రి ఎస్సీ గారు, ప్రసాద్ గారు, మా ఇన్స్పెక్టర్లు, ఈవోలు అందరూ కూడా సమిష్టితో మా ఆర్జేసీ గారు చెప్పినట్లు చేస్తున్నాం. దీంట్లో ఏంటంటే కొంతమందికి నిబంధనలపై అవగాహన లోపం ఉంది. దానివల్ల వాళ్ళు ఫీల్డ్ లెవెల్లో కొన్ని ఇబ్బందులు పడుతున్నారు. అది గమనించి వాళ్ళని ఈ దేవాదాయ శాఖ నిబంధనల్లో నిష్ణాతులను చేయాలనే ఒక చిన్న ఉద్దేశంతో వాళ్ళకి టూర్ డైరీ కూడా కంపల్సరీ చేశాం. ఎవరు ఏ రోజు ఎక్కడ ఉన్నారు దానికి సంబంధించి ఇస్తేనే వాళ్ళకి శాలరీ కూడా ఇవ్వాలని చెప్పేసి కొత్తగా నిబంధనలు వచ్చాయి. దాన్ని బేస్ చేసుకొని మేము వాళ్ళకి ఇవన్నీ కలిపి అసలు మెయిన్ ఇందాక మా ఆర్జేసీ గారు చెప్పినట్టు భూములను ఎలా పరిరక్షించుకోవాలి, ఒకవేళ అన్యాక్రాంతం అయితే వాటి ఏంటి, ఆక్షన్స్ ఎలా పెట్టాలి, ఏ విధంగా దాని కండిషన్స్ ఏంటి, ఒక హుండీ ప్రతి 3 నెలలకు 6 నెలలకు తెలుస్తూ ఉంటాం. ఈ హుండీకి సంబంధించి ఏ విధంగా దాన్ని నిబంధనలు ఏంటి, ఇలా ప్రతి దాని మీద కొంత అవగాహన కల్పించాలనే ఒక సత్సంకల్పంతో ఈ డైరీని తయారు చేసాం. ఇది డైరీ అనటం కాదు, ఒక హ్యాండ్ బుక్ అనుకున్నాను నేనైతే. అందరికి ఉపయోగపడే విధంగా దీన్ని సహకరించిన మా ఆర్జేసీ గారికి, ఏసీ గారికి, మా ఈవోలకి, ఇన్స్పెక్టర్లకి, మా ఆఫీస్ సూపరింటెండెంట్లకి అందరికీ నేను ప్రత్యేకమైన కృతజ్ఞతలు తెలియజేస్తున్నాను. ఇది పరిస్థితి. ఉభయ గోదావరి కృష్ణా జిల్లాల్లో ప్రతి దేవాదాయ శాఖ అధికారి, అలాగే ఆర్జేసీ గారి ఆధ్వర్యంలో 6 జిల్లాలు దేవాదాయ శాఖలో పనిచేసే సిబ్బంది, అర్చకులు, ఈవోలు, అలాగే ఏదైతే ల్యాండ్ ఎక్విజిషన్ విభాగం ఉందో అందరూ కూడా డిపార్ట్మెంట్లో తలెత్తుకు పనిచేసేలా ఏదైనా బయట నుంచి ఇబ్బందులు వస్తే ముగ్గురు ముందుండి పరిష్కరించడం, అంతా ఒకతాటిపై ఉండి జిల్లాకి ఆదర్శంగా ఈ రీజన్ని తీర్చిదిద్దడం జరిగింది.
చిత్తశుద్ధితో పనిచేయండి, మీ వెనకాల మేము ఉంటామని చెప్పి ముందుండి నడిపిస్తున్న అధికారులకి రాజ్ న్యూస్ తరపున కూడా ధన్యవాదాలు తెలియజేస్తూ కెమెరామెన్ దర్బాబ్తో సాంబశివరావు, రాజ్ న్యూస్ ప్రతినిధి.